الدين والدنيا والآخرة الفاتحة. بسم الله الرحمن الرحيم. الحمد لله رب العالمين الرحمن الرحيم مالك يوم الدين إياك نعبد وإياك نستعين اهدنا الصراط المستقيم صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين آمين. قال المصنف الشيخ رحمه الله تعالى ونفعنا بعلومه وبركته في الدارين آمين. اللهم لا فهما إلا ما فهمتنا إنك أنت الجواد. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. اللهم لا فهما إلا ما فهمتنا إنك أنت الجواد. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. اللهم فهمنا وفهم طلابنا. اللهم علمنا وعلم طلابنا برحمتك يا أرحم الراحمين. حديث 420 وعنه عنه عن أبي هريرة رضي الله عنه قال قال أبو هريرة سمعت رسول الله صلى الله عليه وسلم يقول عن keadaan bersabda la ya ya rasulna. Nah, Nabi dia kata, ja'alallahu rahmata. Telah menjadi oleh Allah Ta'ala akan rahmat itu. Nabi berkata, Allah nandai tam kwa meta kong po'ong nana. Mi'ata yuz'in. Nah, 100 juzuk beng open roi suan dia kan. Nah, Allah Ta'ala nan dai tam kan beng kwa meta kong po'ong. Pen roi suan, open roi suan dia kan. Fa amsaka indahu, maka memeganglah, menahanlah ia ya Allah indahu di sisi ia di sisi Allah. Lakinan Allah taranan ko dai jut awai kak awai nak ti poongan. Nah, kak awai nak ti poong. Tis'atan wa tis'ina. 99 ayat yuz'an. Nah, 99 suan. Nah, yuti po'ong. Wa anzala dan menurun la iya ya Allah fil ardi pada muka bumi. Nah, la Allah tenanan ko dai nam long ma buna pendinnya yuz'an wahidan. Akan juzuk yang satu. Pian ke suan dia tonan. Nah, cak kwa meta ko Allah Ta'ala. Famin zalikan juz'i, maka daripada demikian itu juzuk, dangnan sebenarnya macam suan dangkau ni leh, yakni juz'an wahid ni leh. Nah, sebenarnya macam suan dia ni. Nah, suan dia anan. Nah, famin zalikan juz'i ayuz'in wahid ni. Danan suan suan dia anan ti Allah Taala dai nam rumah bena pendin ni nah ya tarahamul khalaiku berkasih-kasih oleh makhluk pen het hai benda makhluk ni mi kwam rakai seung kan la kan. Nah, sat mi kwam rakai seung kan la kan, manut mi kwam rakai seung kan la kan, sing ti mi chiwit rakai seung kan la kan. Hatta tarfa'ad dabbatu hafiraha, hingga cun katang wa. Nah, dia kok kanti makhluk nama ibu amrah kai seng kalakannya cun katang wa tarfa'ad dabbatu, angkat oleh binatang hafiraha akan kuku ya kuku dabah cun katang wa sat nam mande yok tau khoman. Hafirah ni kan yang buka huwa al-hafirah lil farasi kata tahu ma walil himar dia kata tahu himar bimanzilati tifli menampati tifli. Nah, bimanzilati tifli hafid nah man kau mengankan kap tifli ala zinfi. Nah, man tahu kan
มันเหมือนกันกับซินฟีซินฟีนี่ก็แปลว่าอะไรเล็บที่มันผ่าตรงกลางนะเล็บที่มันผ่าตรงกลางมินันบักริจักงัวเราเห็นไหมตีนงัวนะเล็บงัวนะนะมันจะผ่าตรงกลางนะวัลคุฟฟีแล้วก็คุฟนะมันเท่ากันกับคุฟนะฮาฟิฟนั่นเหมือนกันแล้วกับคุฟคุฟเนี่ยมินันจะมันได้ดาริพระอุนต่อจากอูดเท้าอูดนะเท้าอูดนะสัตว์บางชนิดเนี่ยก็คือว่าเล็บของมันคือจะผ่าตรงกลางเหมือนกับงัวแต่บางชนิดบางชนิดเนี่ยมันอย่างกับม้าเนี่ยมันจะไม่ผ่ามันจะเป็นแผ่นเลยนะอูดนี่ก็ไม่ผ่าใช่ไหมอูดเป็นแผ่นเลยเอาไว้วิ่งเอาไว้เดินนะสัตว์ที่ใช้วิ่งใช้ความเร็วนะมันจะไม่ผ่าตรงกลางแต่ถ้าเป็นงัวเนี่ยงัวมันจะผ่าตรงกลางเล็บมันแต่ว่า เท่ากันเหมือนกันแหละนะระหว่างฮาฟิซกับซิลฟีแล้วก็คุฟฟีไม่ได้เอาตกลงว่าจนกระทั่งว่าสัตว์นั้นมันได้ยกเท้าของมันยกเท้าของมันอันวาลาดีฮีดาริปาราอนโยอนโดาบะจากอันนั้นจากลูกของมันคอชยาตะกระนอตาโกดเพราะว่าสัตว์นั้นมันกลัวแม่สัตว์นั้นมันกลัวอันตุซีบาหูอาการบาวเมกาโนและอิโยดาบะหูอาการเดียวกันวาลาดาหานมันกลัวว่าจะไปโดนกับลูกของมันมันกลัวว่าจะไปเหยียบลูกของมันอันนี้เขาเรียกว่าความรักที่อัลลอฮฺตรัสใส่เข้าไว้ในสัตว์นะจนกระทั่งว่าสัตว์มันมีความรักใคร่ซึ่งกันและกันนะนะแม่ไม่กล้าจะเหยียบลูกนะสงสารลูกนะพอละลูกเดินเข้ามาก็เลยต้องยกเท้าหนีนะเพราะความรักที่มีต่อลูกนั่นเพียงแค่ส่วนเดียวที่อัลลอฮฺตรัสนั้นได้นำลงมาบนหน้าแผ่นดินทำให้มรรคโลกทั้งหมดมีความรักใคร่ซึ่งกันและกันนะแต่ณที่อัลลอฮฺตะอาลานะยังมีตั้ง99นะฉะนั้นเราจะต้องมีความหวังไปยังความเมตตาของอัลลอฮฺตะอาลาว่าความเมตตาของอัลลอฮฺตะอาลายังมีอีกมากมายนะนี่เป็นแค่ส่วนเดียวนะมนุษย์มีความรักกันถึงขนาดนี้นะบางคนยอมตายนะแทนกันได้นะบางคนยอมตายตามกันได้นี่จะบอกว่าเพียงแค่ส่วนเดียวเท่านั้นเองนะวะฟีริวายะตินดันซาบิตนะพะดะซะตุริวายะตอินนาลิลลาฮิตะอาลามีอากะเราะห์มะตินในริวายะตหนึ่งได้รายงานว่าแท้จริงแล้วมีให้แก่อัลเลาะห์ตะอาลาเนี่ยมีอากะเราะห์มะตินนะอิสมอินนามุอัคคัรลิลลาห์ขบัรอินนามุกัดดัมนะ100เราะห์มะต100เราะห์มะตอันซะละมะนูรุลลาอิยาอิยาอัลเลาะห์ไอ้ลันอัรดีมินฮามินมีอะห์นะซึ่งที่อัลลอฮฺตะอาลานั้นได้นำลงมาจาก100ความเมตตานั้นรอห์มะตันวาฮิดะตันอากันรอห์มะตอย่างสัตว์นะรอห์มะตเดียวความเมตตาเดียวนะอัลลอฮฺตะอาลาได้นำลงมาบายนันจินนี่เนี่ยดิอันตะรอจินวันอินส์ดามนุษย์วันบาฮาอิมดาอันบินาตังวันฮาวามีนะฮาวามีมันอะไรวันฮาวามีบินาตังยังเลียรนะสัตว์เลื้อยคลานฮาวามนะสัตว์เลื้อยคลานพวกงูพวกอะไรเนี่ยข้างในบอกวะฮิยะอัลฮัชรอตวะฮิยะอัลฮัชรอตแปลว่าสัตว์เลื้อยคลานไปฟะบิฮามาก็ดึงันดีข้างในบอกไอบิตินกัรเราะห์มะบิฮาบิตินกัรเราะห์มะติดังนั้นนะมีอยู่ในความเมตตาดังกล่าวก็คือหนึ่งเดียวนะนะยะตารอฮามูนะเดี๋ยวยะตาอาตอฟูนะกาเซบาลัสมาระกัยตูนะกาเซบาลัสมาระกัยตูพวกเขาเหล่านั้นจินอินส์บาฮาเอ็มฮาวามนะก็มีความเอ็นดูนะนะมีความทำดีซึ่งกันและกันวะบิฮายะตารอฮามูนะdan dengan dia bitinkan rahmah berkasih-kasih mereka itu pokoknya kami kau merakai sekalakan ya ta'atufu bi syai la sekalakan ก็ได้มีการตอบแทนซึ่งกันและกันใช่มั้ยนะแม่ก็หาอาหารให้ลูกกินนะช่วยกันช่วยเหลือซึ่งกันและกันนะตัวผู้ก็ช่วยเหลือตัวเมียนะในการสร้างรังนะทํารังนะอะไรต่างๆ
wabiha, dan dengan dia, dengan tinkan bitinkan rahmahnya, ta'tiful wahsyu, nah kasih balas oleh wahsyu. Wahsyu bawah hemar, wahsyi bawah hemar. Hemat, hemat paha meh, wahsyu ni hemat thuan ni. Malayata annasu min dawabil barri, สิ่งที่มันไม่คุ้นน่ะจากสัตว์ป่าพวกสัตว์ป่านะเช่นม้าเช่นอีเก้งเช่นกวางนะเหมาป่านะนะที่มาอยู่ตามในป่านะอาลาวาลาดิฮาคือตัสอานอโยอานอวะชีนะมีความช่วยเหลือต่อลูกของมันมีความรักใคร่นะต่อลูกของมันwa akhara Allahu tis'an ay wa amsaka Allahu tis'an, dan menegah dan menahan oleh Allah tis'an wa tis'ina rahmatan, hadza man terjemah, la Allah taala nan dai gak awai dai yit awai ถึง 99 rahmatan nisbah rahmat, nah 99 rahmat dekan ai indahu lah nak ti Allah taala, Allah taala dai gak awai nak ti pung ถึง 99 nah ความเมตตา dekan hadza man terjemah. ตรงนี้ละให้เรามีความหวังไปยังเก้าสิบเก้าอัลลอฮ์มัดอันนั้นยารฮามุกาเซละอิโยยารฮามุกาเซละอิโยยาอัลลอฮ์บิฮะบิติลกัรราะห์มะฮ์ลัวยารฮามุบริราะห์มัดละอิโยยาอัลลอฮ์Allah Ta'ala นั้นก็ได้ให้ความเมตตาบิฮาบิตินกัรเราะห์มะห์ด้วยกับความเมตตาดังกล่าวก็คือติสอันวะติสอีนานะอิบาดะฮูอากันฮัมบอยะฮัมบออัลลอฮ์ยามันกิยามะห์พอดอฮะดีกิยามะห์นะอัลลอฮ์ตะอาลาจะประทานให้99รอมัดนั้นกับบ่าวของอัลลอฮ์ตะอาลาในวันกิยามะห์บ่าวที่อีหม่านต่ออัลลอฮ์ตะอาลาkana bi qafihi na fi qawli ta'ala fi qawli nabi na yarhamu biha ibadahu yawmal qiyamah imaun na pen kan isyarat ila mazidin karami na payang kan pheum kwam metta ko Allah ta'ala wa taqwiyatir raja leka na pen kan isyarat payang kan khem ale cha tong mi kwam khem kheng nai kan wang fi fadlin maula nai kwam karuna ko Allah ta'alaหัวใจเรานั้นจะต้องยึดมั่นนะเด็ดเดียวกับความหวังนะในความเมตตาของอัลลอฮฺตะอาลานะอย่าสิ้นหวังนะในความเมตตาของอัลลอฮฺตะอาลามุตตะฟักุนอะไรไอฮะดะฮะดิษมุตตะฟักุนอะไรวะฟีริวายะติลิมุสวะฟีริวายะติมุสลิมินดันซาบิดพาดอริวายะติมัมมุสลิมไอดอนปุโลmin riwayati Sanman al-Farisi, daripada riwayat na Sanman al-Farisi ni sahabat qala Sanman leka wa qala Rasulullah sallallahu alaihi wasallam, nah nabi leka wa inna lillahi ta'ala mi'ata rahmatin fa minha min mi'ah rahmatna rahmatun ya tarahamu biha bi rahmah an khalqu li makhluq bainahum di antara malaikat itu khalq watisun watisuna li yaumil qiyamah hadza man terjemah wa fi riwayatin ayni muslimin inna Allah ta'ala khalaqa yauma khalaqa samawati wal ard khalaqa mi'ata rahmatin akan seratus rahmat kullu rahmatin bermula tiap-tiap rahmat ay min mi'ahan samrab tuk-tuk wa meta cak wa wa meta tibaku ma baina samai nah tibaku mana ni melimputi luar melimputi
มันได้ครอบคลุมนะมันได้ครอบคลุมมาไบนัสซามาอิวันอัรดิบารังยังดีอันตรายลังนิดดานบูมีมันได้ปกคลุมไปทั่วสิ่งที่อยู่ระหว่างชั้นฟ้าและก็ชั้นดินนะนะบิกัสริตโตอันมุฮมะลากอลฟินนิฮายะไอกิชาอูนะมันได้ปกคลุมนะมันได้ทั่วไปนะสิ่งที่อยู่ระหว่างชั้นฟ้าและก็ชั้นดินจะบอกถึงความมากของความเมตตาของอัลเลาะห์ปกคลุมไปทั่วชั้นฟ้าและก็ชั้นดินเลยฟาจาอะลาไอฟาอันซาละมากอมุนุรลยาอัลเลาะห์มินมีอัตเราะห์มะตฟินอัรดิเราะห์มะตันไอวาฮิดะตันหลังจากนั้นอัลเลาะห์ตะอาลาก็นําลงมาจาก100ความเมตตานั้นนํารวมบนหน้าแผ่นดินนะเราะห์มะตันไอวาฮิดะตันเราะห์มะตเดียวฟาบิฮามากอดังนั้นดีดังนั้นเราะห์มะตินวาฮิดะตินนั่นแหละดังนั้นด้วยกับ1เราะห์มะตที่อัลเลาะห์ตะอาลาได้ประทานลงมาบนหน้าแผ่นดินเนี้ยตะติฟุลวาลิดะตุอะลาวาลาดิฮาkasih sayang oleh ibu ke atas anak yo anak walidah nah ma jeung mi kwam rakai nah mi kwam endu to luk wal wahsyu ai wa taqifun wahsyu atau ti an walidah tu le sat thuen nan sat pa nan nah wa toiru la kanok ba'duha setengah ya setengah al-wahshi wa tayri ala ba'din ay ta'tifu ala ba'din nah man jeung mi kwam rakai nah kap ik suan ning nah suan ning jeung mi kwam rakai mi kwam endu kap ik suan ning baik fa idza kana yaumul qiyamati akmalaha menyempurna la ya Allah ha akan dia akan kena buka antis ata wal tis'ina an mudda kharata indahu indallah พอถึงวันกิยามะฮ์เนี่ยอัลเลาะห์ตะอาลานั้นก็จะทําให้สมบูรณ์กับ99นิมัตอันมุดดะคอรอตะที่ได้เก็บเอาไว้อินดัลลอฮ์ที่อัลเลาะห์ตะอาลาได้กักเอาไว้ณที่พระองค์นั้นอัลเลาะห์ตะอาลานั้นจะทําให้สมบูรณ์bihazihi rahmati dengan ini rahmat ay an munzilati fil ard จะทําให้สมบูรณ์พร้อมกับเนียมัตอันนี้ความเมตตาอันนี้ก็คือความเมตตาหนึ่งเดียวที่อัลเลาะห์ตะอาลาประทานลงมาบนหน้าแผ่นนี้คือจะไปรวมกันจนกระทั่งครบร้อยเพราะตอนนี้อัลเลาะห์ตะอาลานําลงมา1ใช่มั้ยก็เลยว่าเหลืออยู่แค่99แต่พอถึงวันกิยามะฮ์อัลเลาะห์ตะอาลาก็จับไปรวมกันนะทําให้สมบูรณ์ทําให้ครบนะ100บิฮาซิรเราะห์มะฮ์ดังนั้นอินนีเราะห์มะฮ์ไออันมุนซิลาติฟิลอัรฎ์ Hadits 421 wa anhu an Abi Hurairah radhiyallahu anhu anin Nabi sallallahu alaihi wasallam fi ma yahki pada barang yang hikayat la iyo ya Nabi ar-rabbihi daripada Tuhan yo Tuhan Nabi taala dinamakan hadits kursi นะนบีได้พูดในสิ่งที่นบีนั้นเล่ามาจากคําพูดของอัลเลาะห์ตะอาลากอละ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  berfirman la ya Allah Allah Ta'ala ada kawa aznaba abdun zamban ข้างในมันมี idha aznaba แต่ของบนไม่มีข้างนอกแต่ข้างในมี Allah Ta'ala ada kawa idha aznaba apabila berdosa abdun oleh seorang hamba kanai bawa asima ida asima zamban na satu dawso menang malai tiwa bau kening ko Allah Ta'ala nandai
กระทำกับบาปอันหนึ่งฟะกอละมาก็บรกาตอและยอยอับดุลนะหลังจากนั้นบาปนั้นเขาก็กล่าวไอฟีดูอาอีนเขาก็กล่าวในการขอดวงของเขาว่าอัลลอฮุมมอฟิลลีซัมบีหมายความว่าเขาตบัดตัวต่ออัลลอฮ์ตะอาลาอัลลอฮ์อิฟิลลีอัมปุนกันละลีบากีอากูซัมบีอากันดาวโซอากูอัลลอฮ์ขอพระองค์จงได้โปรดอภัยโทษให้แก่บาปของฉันอภัยโทษให้แก่ฉันบาปของฉันฟะกอลัลลอฮุตะบารอกะวะตะอาลาเมื่อบาปกล่าวเช่นนั้นนะหลังจากนั้นอัลลอฮ์ตะอาลาก็กล่าวนะมาก็ตะนะบัรฟิรมานอุลัยอัลลอฮ์ตะบารอกะวะตะอาลามหาบารกัตลายอัลลอฮ์วะตะอาลาดันมหาทิงกีลายอัลลอฮ์อัลลอฮ์ตะอาลาผู้ทรงจำเริญอัลลอฮ์ตะอาลาผู้ทรงสูงส่งเนี่ยก็จะกล่าวว่าอัซนะบะอับดีตะลาบัรดาวซออุลัยฮัมบออากูซัมบันซะตูดาวซอบาปของฉันนั้นเขาได้มีความผิดอันหนึ่งเขาได้กระทำกับบาปอันหนึ่งฟาอานิมะมาก็กระตาวีละยอยอับดีหลังจากนั้นเขาก็รู้ว่าอันนาลาหูอันนาอับดีเนี่ยว่าแท้ที่จริงแล้วตัวของเขาเนี่ยรับบันรับบันอิซิมอันนามอคอดรับบันเขาก็รู้ว่าตุฮันเนี่ยนะพระเจ้าของเขาเนี่ยยาฟิรุอัมปุนและอิยอยรับบนอัซซุนูบะอากันดาวซอจามีอันสักเดียนนะเขาก็รู้ว่าแท้จริงแล้วเนี่ยนะมีให้แก่เขาเนี่ยพระเจ้าของเขาเนี่ยจะต้องอภัยโทษในบรรดาความผิดของเขาทั้งหมดวายะคูดุดานเมืองอัมเบและอิยออียยออียยอรับอะไรรับบนนั้นและพระเจ้าของเขาเนี่ยก็จะเอาอย่าคุดูนะบิซัมบีดังอันดาโซนะอัลลอฮฺตะอาลานั้นก็จะเอากับความผิดซุมมากามาเดียนอาดะมะกุมบาลีละอียออียยออับดีนข้านายบอกไอบะดัดเตาบัติภายหลังจากนั้นบ่าวของฉันเขาก็กลับไปอีกนะคำว่ากลับตัวนี้คือไอบะดัดเตาบัติหลังจากที่เขาตอบัตตัวแล้วเขากลับไปอีกมินฮูมินัสซัมบีอิไลฮิอิลัสซัมบีเขาก็กลับจากการทำบาปไปยังการทำบาปเหล่าเอาคำว่ามินฮูอิไลฮิคือกลับไปทำบาปเดิมนั่นแหละนะเขากินเหล้ามาเขาก็ตอบัตตัวจากการกินเหล้าหลังจากนั้นเขากลับไปกินเหล้าล่ะมินฮูอิไลฮิเอาอิลาซัมบิลอาคอรหรือว่าหลังจากที่เขาตอบัตตัวเสร็จแล้วหลังจากนั้นเขาก็กลับไปอิลาซัมบิลอาคอรกลับไปยังการทำบาปอย่างอื่นนะบาปที่ผ่านมาที่ตอบัตนั่นคือกินเหล้าแต่ว่าพอหลังจากที่เขาตอบัตตัวเสร็จแล้วจากการกินเหล้าเขากลับไปทำบาปลักขโมยล่ะนะกลับไปทำบาปอื่นล่ะฟาอัซนาบะมาก็บวชดาวซอละอิโยโยอับดีนะหลังจากนั้นบ่าวของฉันเนี่ยเขาก็ไปทำบาปล่ะฟากอละมาก็บรกาตอละอิโยโยอับดีหลังจากนั้นบ่าวของฉันเขาก็กล่าวนะบ่าวของฉันนั้นเขาก็กล่าวไอบะดาอิซดาบีไอบะดาอิซนาบีฟากอละไอบะดาอิซนาบีภายหลังจากที่เขาทำบาปเสร็จแล้วเนี่ยเขาก็กล่าวกล่าวว่าไอ้รับบีไอ้นี่คือฮุรุมนิดะยารับบีนะโอ้พระเจ้าของฉันอิลฟิลลีขอพระองค์จงได้โปรดอภัยโทษให้แก่ฉันซัมบีอากันดาวโซไซโยกับบาปของฉันนะเมื่อบ่าวกล่าวเช่นนั้นนะในการตบัตตัวฟะกอลัลลอฮุตะบารอกะวะตะอาลาอัลลอฮ์ตะอาลาก็กล่าวล่ะอับดีบัมรอฮัมบออากูนะบ่าวของฉันเนี่ยอัซนาบาซัมบันบัดดาวซอละยออับดีซัมบันอากันซะตูดาวซอบ่าวของฉันเนี่ยเขาได้ไปกระทำกับบาปอันหนึ่งฟาอานิมะมากอกะตาวีละยออับดีอันนาลาหูอันนาอับดีรับบันยาฟิรูมาอัมปูละยอยอรับบนอัซซัมบะอากันดาวซอเขารู้ว่าแท้จริงแล้วนะพระเจ้าของเขานั้นจะต้องอภัยโทษให้แก่บาปของเขา
wayakhudu ay wa yu'aqabu, dan mengambil lah iyo, dan seksa lah iyo. Iyo ya Rab, และพระเจ้าของเขาเนี่ยจะต้องทำโทษมิซัมบิกับบาปที่เขาทำนั่นแหละยาโคซุมานายูอากิบุนะนะเขาก็รู้ว่านะอัลลอฮฺตาลานั้นอภัยโทษให้แก่เขาและอัลลอฮฺตาลานั้นก็จะนะเอาผิดนะทำโทษบิซัมบีกับบาปอันนั้นข้างในว่าไงนะบิซัมบีwa ata bihi bizambi, dengan dosa itu wa ata bihi bizambi, nah dan telah mendatang la iyo yang musnad syarah bahwa musnad kalau ada nama kap kamu bizambi muzhiran han keadaan takbihan han keadaan takbih qabih เป็น sing tiwa qabih nah เป็น kan dia wa atabi muzhiran han keadaan muzhir takbihan lahu muzhir bukan isim zahir macam isim domir takbihan kerana membilang keji nah tiba senap korau nama dia kap kamwa azam bipin isim zahir faham tinggi saya kamwa bihi ya dah nama wa yakhudhu bihi ya dah แต่นี่บิซัมบีเลยเอาเป็นที่มีสาเหตุมาเลยเหตุผลก็เพราะว่ามุสตักบีหันกระนอมมันบิลังคือจีเพราะว่ามุสแนบของเรานับว่าน่ารังเกียจมากละฮูลิซัมบีให้กับบาปว่าตัมบีหันและเป็นการเตือนอาลาดาอิดอัคลีบนผู้ที่เรียกร้องนะดาอิดอัคลีผู้ที่เรียกร้องการเอาผิดวะฮุวะอัดดาอีอันอัคซีเนี่ยก็คืออัลมุคอลาฟะตุก็คือผู้ที่ผิดคำสั่งของอัลลอฮฺตะอาลานั่นคือเหตุผลซุมมะกามะดีหลังจากนั้นอาดะไอบะดะตาวบะติหลังจากที่ว่าตาวบะตัวเสร็จแล้วก็อาดะกุมบะลีละยออับดีฟะอัซนะบะไปทำบาปละฟะกอลานะกอลากอลาอับดีนไอบะดาอิซนาบีไอร็อบบีอิฟิลลีซัมบีฟะกอลาตะบารอกวะตะอาลาอัซนาบะอับดีซัมบันฟะอะลิมะอันนะละฮูร็อบบันยัฆฟิรุซัมบะวะยัคูซุบิซัมบีฟะวะยัคูซุบิซัมบีdan mengambillah ia ya rab bizambi dengan dosa qad ghafartu li abdi sesungguhnya telah aku ampun bagi hamba aku fayaf'an maka hendak perbuatlah ia ya abdi masya'a akan barang yang mahdakilah ia ya abdi dan nan kau jangan tamlah sing di kau pasung karena bahwa ai minaz zambi an mu'aqqibi ก็คือจากบาปซึ่งที่มันนั้นได้ติดตามบิดตาวบัติกับการตาวบัติอัศฮิยาตีนะการตาวบัติที่ซอแฮหมายความว่าทุกครั้งที่เขาตาวบัติอัลลอฮฺตะอาลาก็อภัยโทษให้หลังถึงแม้ว่าเขาจะกลับไปทำหลังนี่จะบอกความเมตตาของอัลลอฮฺตะอาลาไม่ใช่ว่าการละไรที่การละไรที่เราไปทำเหลือจะไปเล่ากับแม่กูไม่ให้เลยนะมันพ่อแม่เนี้ยนะให้เบียร์ลูกไปจ่ายหรือน้มลูกเอาไปเล่นการพนันผัวคนที่ต้องหลามาเอาหลาเอาไปเล่นลาวมาเอาไปกินนมอ่ะมาบอกมาเอามาเขาไปกินนมมันพาไปเล่นการพนันลาวนะสองคนเลยเราก็ให้ลาวผัวคนที่สามลาวมาเขาไปกินนมลาวมาเอาไปเล่นการพนันลาวเราก็ไม่ให้เลยทีนี้เราวิบเลยแต่อัลลอฮฺตะอาลามานะนะอัลลอฮฺตะอาลามาจะบอกว่าความเมตตาของอัลลอฮฺตะอาลาถึงแม้ว่าบ่าวจากกี่ครั้งนะตอบัตตัวเสร็จแล้วกลับไปทำบาปลาว
ตบตัวเสร็จแล้วกลับมาทำบาปละอัลลอฮ์ตะอาลาก็ยังรับอยู่นั่นแหละรับอยู่นั่นรับอยู่นั่นรับจนกระทั่งว่านู่นแหละบ่าวขี้เกียจการตบัตมาเลยวันไหนที่บ่าวแบบไม่อยากตบัตแล้วขี้เกียจแล้วอัลลอฮ์ตะอาลาหยุดแต่ถ้าบ่าวยังขยันตบัตอยู่อัลลอฮ์ตะอาลาก็รับตบัตนะเป็นร้อยครั้งเป็นหมื่นครั้งเป็นแสนครั้งทำบาปเสร็จแล้วตบัตละทำบาปเสร็จแล้วตบัตละอัลลอฮ์ตะอาลาก็ยังรับอยู่นั่นนี่จะบอกความเมตตาของอัลลอฮ์ตะอาลามันมากไม่เหมือนเราในลูกผิดศีลทีก็ไล่ออกจากบ้านแล้วกับพ่อเนี่ยไปแต่มึงกับปู่แยกกันอยู่นะไม่ใช่ลูกกูแล้วมึงไปมึงเปลี่ยนอันตรกูลได้อันนี้เรานะโมโหนะความเมตตาหมดเลยเราความหลักหมดเลยแล้วเอาลอตเตอรี่มาน่ะเราเห็นประวัติที่ว่าคนหนึ่งฆ่ามาร้อยศพใช่ไหมต่อมาตัวเอาลอตเตอรี่อย่างรับฆาตกรร้อยศพอัลลอฮฺบอกนะฆาตกรร้อยศพนะไปกอดกอฟอร์ตุลีอับดีฟันยัฟอันมาชานะดังนั้นแท้จริงแล้วฉันนั้นได้อภัยโทษให้แก่บ่าวของฉันเขาจึงทำสิ่งที่เขาประสงค์นะหลังจากที่เขาหลังจากและบาปที่ว่ามันได้ติดตามมาการตอบัตนะที่ซอแห้งขณะบอกฟาฟีฟีฮาดันฮาดีสอันนัตตาบัตะอัศฮีฮาตะลายดุรุฟีฮาในฮาดีสเนี่ยต้องการจะบอกว่าแท้จริงแล้วการตอบัตที่ซอฮีฮานะการตอบัตนอกซูฮานะการตอบัตที่ถูกต้องการตอบัตที่คิดว่าจะไม่ทำไปทำบาปอีกแล้วเนี่ยลาจะรู้รู้ทีเดาและทีเดามุดารัตฟีฮาฟีเตาบะอัสซอฮีฮานมันจะไม่เป็นอันตรายไม่เป็นผลเสียในการตอบัตที่ซอฮีฮาเนี่ยนักบุญนักอะไรเนี่ยนักบูบิซัมบีกูรังบิซัมบีดังดาวโซนะการบกพร่องด้วยการที่ไปทำบาปซาเนียนครั้งที่สองนะครั้งที่หนึ่งตบัตซอให้แล้วนะตบัตสุดๆแล้วนะนะตบัตหมดใจแล้วนะอัลลอฮฺตะอาลาก็รับไปแล้วพอหลังนี้เราไปทำหลาบตบัตครั้งที่แรกเสียไหมไม่เสียอัลลอฮฺตะอาลาอภัยให้ไปแล้วอันนี้ก็นับหนึ่งไม่หลาบใช่ไหมอันนี้ก็นับหนึ่งไม่หลาบนะที่ผ่านมาก็คืออัลลอฮฺตะอาลารับไปแล้วก็จบกันไปนะบาปที่ผ่านมาสิบปีเราตบัตตัวแบบนาซูฮาเลยจริงๆร้องไห้เสียใจจริงๆแล้วนะเด็ดเดียวแล้วว่าจะไม่กลับไปทำแต่พอเอิญดันกลับไปทำหลาบอนุเสียไหมไม่เสียนะถ้าเสียก็แสดงว่าอัลลอฮฺตะอาลายังไม่ลบเลยนะบาปที่สิบปีที่ผ่านมาแต่นี้ไม่เสียอันใหม่นี่แหละว่ากันใหม่ละนะนับหนึ่งใหม่ละนะบันมาบดบอกกันลาลูละอิโยยอัตตาบัตุอันนาซีฮัตูอัสซอฮีฮัตูหากแต่ว่าไอการตาบัตที่ซอฮีฮานั้นมันได้ผ่านไปอัลาเซฮัตยาบนความซอแล้วบนความใช้ได้แล้วอัลลาเซฮัติอัลเซฮัติอัตตาบัติอัลซอฮีฮานวายตูบุดันตาบัตละอิโยยอันมุสลิมและหลังจากนั้นก็ผู้ที่ทำบาปนะเขาก็ตาบัตมีนั่นมาเซียติอัสซาเนียติจากการทำมาเซตครั้งที่สองวาฮากาซาดันบางีนี้ละเป็นเช่นนี้ละเป็นเช่นนี้ละนะเรื่อยไปเรื่อยไปก็อย่างนี้ละนะเป็นเรื่อยไปเรื่อยไปไปเนี่ยที่ว่าก่อนนอนพยายามนะตั้งใจจริงๆว่าเราจะไม่ทำบาปแล้วนะนะเราจะไม่ทำแล้วนะเสียใจร้องไห้ก่อนนอนสักสี่ห้านาทีนะอัลลอฮฺตะอาลารับการตะวันตื่นเช้ามาแล้วก็สะอาดเกี้ยงต่อเช้าเราทำบาปไม่ได้เราก็ว่ากันไม่หลับนะว่ากันไม่หลับนะแต่เมื่อคืนอัลลอฮฺตะอาลาไปให้หมดแล้วก่อนนอนนะร้องไห้เสียใจบาปที่ทำมาตั้งแต่เช้ายันเย็นเนี่ยที่ว่าดะวะบอกว่าก่อนนอนให้เช็คอามานก่อนนอนนะเช็คไปด้านขวานะทำความดีอะไรมั่งเอามือจับอกเอามือจับเข่าแล้วก็เอาหัวตั้งบนเข่าแล้วก็นั่งคิดตั้งแต่เช้าว่าวันนี้เราได้ทำความดีอะไรมั่งละหมาดสุนัตครบไหมนะซิกเก็ตครบไหมอ่านกุรอานได้กี่ยูสนะทำความดีอะไรมั่งไหมซะดะเกาะห์มั่งไหมอะไรบ้างไหมช่วยเหลือพี่น้องมั่งไหมนั่งคิดความดีที่เราทำคิดหมดปุ๊บหลังจากนั้นคิดว่าตอนพรุ่งนี้เช้าตั้งใจว่าจะต้องให้มากกว่านี้นะเพิ่มนะละหมาดพรุ่งนี้เช้ากับละหมาดวันนี้พรุ่งนี้ต้องละหมาดให้เยอะกว่าอันกว่าพรุ่งนี้เช้าต้องให้มากกว่าวันนี้คิดเตรียมเพิ่มในเรื่องของอามานนะแล้วก็ชูโคตต่ออัลลอฮ์ตะอาลาที่อัลลอฮ์จะให้เรียกตอฟิกนะอย่าคิดว่าเป็นความสามารถของเรานะคิดว่าที่เราทำได้เพราะอัลลอฮ์ตะอาลาให้การช่วยเหลือถ้าอัลลอฮ์ตะอาลาไม่ให้นะหรืออัลลอฮ์ตะอาลาไม่ใส่ความอยากเราก็ทำไม่ได้เราก็เหมือนเพื่อนเขาแหละขี้เกียจเหมือนกันกับคนอื่นนะแต่นี่อัลลอฮ์ตะอาลาให้เราขยันเพราะอัลลอฮ์ตะอาลาใส่ตอฟิกแล้วก็ให้เรียกให้กับเราเราก็ชูโคตขอบคุณต่ออัลลอฮ์ตะอาลาแล้วก็ตั้งใจว่าพรุ่งนี้เราจะเพิ่มอีกมาด้านซ้ายหลังเอาหัวตั้งบนเข่าซ้ายหลังคิดหลังเอ๊ะเลขาทำความผิดอะไรมั่ง
ตาแหละไม่ไม่ไม่นะหูฟังอะไรมั่งนะใจคิดต้องไม่ดีไม่มือจับของอะไรมั่งตีนทำอะไรมั่งคิดคิดคิดทั้งหมดเช็คทั้งหมดความช่วงเราหนึ่งหลังจากนั้นก็เราเสียใจพอครบแล้วเราก็เสียใจโอ้ไม่น่าทำนะนึกเสียใจต่อเราจะร้องไห้แล้วก็ร้องไห้นะแล้วก็เราก็ตั้งใจว่านะเราจะไม่กลับไปทำแล้วแล้วก็พรุ่งนี้เช้าตั้งใจว่าบาปจะลดลงนะเราจะต้องลดลงนะลดบาปของเราให้ได้นะตั้งใจนะสมมติเราบาปไม่มีก็ชุกโกต่ออัลลอฮฺอัลฮัมดุลิลละห์นะเราอัลลอฮฺตะอาลารักษาไม่ได้ทำบาปเลยในวันนี้นะก็ให้เราชุกโกต่ออัลลอฮฺตะอาลาละนะนะไป นั่นคือวิธีการนะคนตะวันเขาทำกันก่อนนอนนะชิกอามันไปแต่ถ้าเกิดว่าเราไม่ได้เช็คเลยเนี่ยบางทีเราไม่รู้ตัวว่าเราทำบาปอะไรบ้างมันก็จะทำให้เราอยู่แบบก็เรียกว่าคนลืมตัวนะอยู่คนลืมตัวนะแต่ถ้าเราได้คิดมั่งไต่ตวนมั่งใครควรมั่งว่าเออเรานี่วันเราทำอะไรมั่งมันก็จะทำให้เราอยู่แบบไม่พลาดเป้านะไม่พลาดเป้าหมายไปเหมือนกับคนจ่ายเงินไม่เคยนับกระเป๋าเงินนะจ่ายเงินไม่เคยนับเลยเหลือกี่บาทดูอ้าวหมดแล้วอันนี้ก็เหมือนกันถ้าเราได้เช็คมั่งเช็คอามานความดีความชั่วมั่งมันจะได้รู้ว่าสักขนาดไหนแล้วอามานเรานะไปมุตตะฟะกุนอะลัยฮิฮาซานะริดมุตตะฟะกุนอะลัยวะกอลูกอลุลลอฮ์ฟันยัฟอัลมาชาอานะอัยชาอะฟิอะลาฮูละเขาจงทำและสิ่งที่เขาประสงค์จะทำนะมินัซซัมบีนะจากบาปที่มันจะติดตามมาหลังจากการตะวัดที่ซอฮีห์แล้วไอมาดามะยัฟอาลูฮากาซาอันนี้ตับซิมานอนะว่าเขาลุตาละฟันยับอันมาชานะสำหรับความหมายของคำพูดของอัลลอฮฺที่ว่าฟันยับอันมาชาหมายความว่าไอมาดามะยัฟอาลูนะเสร็จแล้วมองเบิกกันันยัฟอาลูperbuat la iyo yo abdin ฮากาซาbegini ตามใดที่ว่าบาปของฉันนั้นยังกระทำนะยังกระทำนะได้เช่นนี้ฮากาซาได้กระทำได้เช่นนี้มันก็ว่าไงฮากาซาบายานคำว่าฮากาซาก็คือยุสนีบูเบิร์ดาวโซไลโยวายาตูบุดันเตาบัตไลโยยาอับดีมันก็ว่านะทำบาปเสร็จแล้วเขาก็ทำการเตาบัตตบัสเสร็จแล้วเขาก็ไปทำบาปเหล่านะตบัสเสร็จแล้วก็ไปทำบาปเหล่าทำบาปเสร็จแล้วก็มาตบัสเหล่าตบัสเสร็จแล้วไปทำบาปเหล่าอยู่อย่างนั้นกลับไปกลับมาอยู่กันนะตราบใดที่เขายังทำเช่นนั้นนะก็เขาจะทำไปแล้วหมายความว่าเมื่อใดที่เขาตบัสปุ๊บอัลลอฮฺตะอาลาก็อภัยโทษให้นะเมื่อใดที่เขาตบัสอัลลอฮฺตะอาลาก็อภัยโทษให้ไปทำบาปมาเอาตบัสละอัลลอฮฺตะอาลารับเราไปทำบาปละอัลลอฮฺตะอาลารับเราตบัสอัลลอฮฺรับเราอยู่อย่างนั้นนะขณะไอ้มุดดาตาดาวามียัฟอารุซาลิกะNah, selama berkekalan berbuatlah ya abdi zari akan demikian itu. Nah, fa ma fihi masdariyatun zarfiyatun. Madama ma masdariyah zarfiyah. Aghfiru lahu, saya ampun, aku ampun lahu li abdi. Nah, chan ko Allah bawa chan ko cak apa itu ke bawang chan. Nah, fa inna taubata maka kerana bahwa saya taubat ni, bahwa saya tidak akan taubat ni. Ai as-sahihatan. Nah, การตอบัตที่ซอฮีห์นะการตอบัตที่ถูกต้องคันไอบอกอันจามีอะตายังมาหิมโปนกันการตอบัตที่มันรวบรวมลิชูรูติฮาชูรูตอบะให้แก่บรรดาเงื่อนไขของการตอบัตชูรูตัวก็คือวะฮิยะอัดดันอันนาดามูวันอิกลาอูวันอัซมูอะลาอะดามินอูดีนะเรียกว่าตอบัตเกี่ยวกับฮักุนฮักอุลลอฮ์นะวะฮิยะอันนาดามูหนึ่งคือเสียใจวันอะไรวันอิกลาอูถอนตัวจากบาปวันอัซมูตั้งใจอย่างเดียวอะลาอะดามินอูดีว่าจะไม่กลับไปทำสมณะบาปนั้นอีกแล้วแล้วก็วะมุตาบารอติฮาและการตอบัตที่เขาพิจารณานะที่เขาพิจารณาห้าอาการตอบัตนะอินดันอุลามะคนหนักไหมหนักนะ
kemudian kata sanika hadits si raib sang wa anhu an Abi Hurairah radhiyallahu anhu qala qala Rasulullah sallallahu alaihi wasallam walladhi nafsi bi yadihi, ขอสาบานต่อผู้ซึ่งที่ว่าชีวิตของฉันอยู่ในกรรมสิทธิ์ของพระองค์เราลัมตุสนิบูยิกราติดอกามูบวดดาวซอถ้าหากว่าสูตรเจ้าไม่ทำบาปนะนบีบอกว่าถ้าว่าสูตรเจ้าไม่ทำบาปลาซาฮาบัลลอฮุบิกุมเนสยามาฮิลังอุลิอัลลอฮ์ดังกามูแน่นอนอัลลอฮ์ตะอาลานั้นจะขจัดให้หายไปกับสูตรเจ้าหากว่าสูตรเจ้านั้นไม่ทำบาปแน่นอนอัลลอฮฺตะอาลานั้นก็จะทำให้หายไปกับสูตรเจ้าวาจาอาบิกาวเมนยุสนิบูนะดันมันดาตั้งและอิยอยอัลลอฮฺและอัลลอฮฺตะอาลานั้นก็จะนำมาบิกาวเมนดังสตูโกมไอบาดาละกุมอัลลอฮฺตะอาลาก็จะนำกลุ่มชนหนึ่งมาแทนสูตรเจ้ายุสนิบูนะอันกะอาดานยุสนิบูนะบวชดาวซ้อมอะไรกันทุในสภาพการที่พวกเขานั้นทำบาปฟายัสตาฟิรูนอัลลอฮ์มาคอมิตอัมพลมารกายตุโกมอัลลอฮ์อาการอัลลอฮ์ตะอาลาหลังจากนั้นเขาก็ขออิสติฟาร์ขออภัยโทษต่ออัลลอฮ์ฟายัฟิรูละฮุมมาก็มังอัมพลละอิยอยอัลลอฮ์ละฮุมบากิมารกายตุหลังจากนั้นอัลลอฮ์ตะอาลาก็อภัยโทษแก่พวกเขาฮาซามันตุรจมออันนี้ตุรจมอบาปนะรอวาหุตรามเรียดหูอาการกันฮาดาดิสمسلمون أولئك إمام مسلم وعن أبي أيوب حديث سيرايب سام وعن أبي أيوب رضي الله عنه قال سمعت رسول الله صلى الله عليه وسلم يقول لولا أنكم تزنبونا jika tidak bahwa saya kamu tuznibuna kamu buat salah hawa suca ไม่ทำความผิดละข้อละก็รอค่อนก่อนแน่นอนอัลลอฮฺตะอาลานั้นก็จะสร้างมักลุกหนึ่งมายุสนิบูนะซึ่งที่พวกเขานั้นทำความผิดฟายัสตาฟิรูนะหลังจากนั้นเขาก็ขอไปโทษต่ออัลลอฮฺฟายัฟิรูละฮุมมาก็มังอัมพุนละอิยอัลลอฮฺละฮุมบากิมาร์เกตูมาก็มาไงที่อัลลอฮฺตะอาลาทำเช่นนั้นก็เพราะว่าอัลลอฮฺตะอาลาต้องการที่จะแสดงออกถึงความเมตตาของอัลลอฮฺตะอาลานะเนี่ยเขาเรียกฮิกมัตในการที่อัลลอฮฺตะอาลาสร้างคนชั่วสร้างคนทำบาปเพราะจะได้ซอเฮตความเมตตาของอัลลอฮฺตะอาลาเราจะได้เห็นถึงความเมตตาของอัลลอฮฺตะอาลาบางทีเราว่าเอ๊ะอัลลอฮฺเนี่ยเห็นอัลลอฮฺตะอาลาไม่ให้คนท่าปางดีดังเพ่เห็นให้คนชั่วยังเห็นให้โบค้าหยาอย่างโบกินเหล้ายังใส่โอ้เหตุฮิกมัตก็คือว่าอัลลอฮฺตะอาลาต้องการที่จะซอเฮตให้บ่าวของอัลลอฮฺตะอาลาเห็นถึงความเมตตาของอัลลอฮฺตะอาลาเห็นไหมนะเห็นถึงความเมตตาของอัลลอฮฺเห็นถึงความอาเดนของอัลลอฮฺคนชั่วอัลลอฮฺตะอาลาเข้านรกคนดีอัลลอฮฺตะอาลาเข้าสวรรค์นี่ก็เรียกว่าเป็นการซอเฮตถึงความอาเดนรอวาหุตนามเรียดหูอาการการฮะดานีมุสลิมุลอุลัยมามุสลิมอัลลอฮฺวะอัลลอฮฺมุสลิมดาวะอัลลอฮฺมุสลิมอัลฮัมดุลิลลาฮฺอัลลอฮฺอัลลอฮฺอินนาอัลลอฮฺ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 อั